咱来看以色列甲加沙冲突的焦点转到黎巴嫩，扩大甲真主党的战争。真主党背后支持的势力伊朗伫初一嘛向以色列发射181粒火箭弹。以色列总理内塔尼亚胡是表示讲，伊朗嘛爱付出代价。美国总统拜登嘛谴责伊朗。伊朗初一暗时向以色列发射大约200粒的飞弹，用来回应以色列表示黎巴嫩真主党的领导人纳斯拉勒的事件。此当时，以色列全国亮空袭警报，中部城市哥德拉一间学校受损，涂骹互变出一个真大的坑。特拉维夫北部有一位民众亲目睭看到飞弹伫远远的所在落落来，并且唱出大火甲高烟。伫约旦河西岸占领区，一位巴勒斯坦人互炸弹的碎片变着死去。以色列军方表示，伫大约1点钟的攻击了后，伊朗大部分的飞弹拢互炸落来。איראן עשתה הערב טעות גדולה, והיא תשלם על כך. המשטר באיראן לא מבין את נחישותנו להגן על עצמנו ואת נחישותנו לגמול לאויבינו. 以色列军方表示，这是情势上严重而且危险的升级。这波攻势也互以色列领空关数点钟，附近的伊拉克、约旦甲黎巴嫩也拢关起来。这是伊朗今年4月份以无人机甲飞弹攻击了后，第二届直接向以色列拍过去。美国总统拜登下令军队协防，并且甲伊朗的飞弹拍落来。At my direction, the United States military actively supported the defense of Israel, and we're still assessing the impact. But based on what we know now, the attack appears to have been defeated and ineffective. 伊朗的总统佩泽斯基安表示，伊朗已经行使伊的合法权利，对犹太的复国主义政权的侵略做出决定性的回应。و قوانین بین المللی است واکنش نظامی نشان دهد با حملات کوبنده و ویرانگر بعدی مواجه خواهد شد. 含到荷兰革命的伊拉克武装派系威胁讲，若准伊朗受到攻击，就甲目标对准驻伊拉克的美军。10月初7以下冲突特别满1年，以色列过去对加沙直直兵，同时间对付背后由伊朗小天的黎巴嫩真主党攻击。上个月以色列甲加沙的冲突刷到黎巴嫩，并且全面升级甲真主党的战争，佮表示领导人纳斯拉勒。如今，伊朗搁再引起战火，中东紧张的局势也搁较严重。因那伫伊朗密集的飞弹攻击展开进前，特拉维夫发生枪击甲野刀扑人的事件。以色列当局表示这是恐怖攻击，有认为恐怖分子伫轻体顶面乌白杀人。因是来自约旦河西岸城市西布伦的巴勒斯坦人，已经获断死。公司新闻黄文良编译。